어디 불이 보세요? 살짝만. 불 붙었잖아요? 불 붙이는 게 전 세계에서 제일 간단합니다. 위에서 불을 붙여요. 와, 연기가 그냥 빠져나가네요. 이런 벽난로는 거의 처음 보는 것 같은데. 불을 조절하게 되면 얘를 하고서 에어는 위에서만 조절을 해요. 위에 있어요? 이거 조절하는데. 위에서 이제 조절을 했잖아요? 예. 하면 이게 바로 아궁이불처럼 싹 살살살살살살살 잦아들어요. 느낌이 저기, 불꽃이 지금 점점 없어지네. 네, 그래서 저게 절대 안 꺼집니다. 저녁에 퇴근할 때 넣어놓고 퇴근을 합니다. 아침에 9시에 보면 불이 있어요. 안녕하십니까, 솔바이팜의 김PD입니다. 오늘은요, 겨울철에 꼭 필요한 벽난로 소개시켜 주려고 왔는데, 여기가 화성입니다. 화성. 야, 한번 들어가서 볼게요. 네, 안녕하세요. 안녕하세요. 저희 솔바이 농원 사장님. 오랜만에 뵙겠습니다. 우리 솔바이팜. 탐나는 난로들이 많습니다. 이렇게요. 뭐야, 이게 진짜 삼겹살인가? 가짜입니다. 와, 여기가 이제 이렇게 난로가 있는데, 이게 특허받은 난로입니다. 특허받은 난로. 자, 여기 보면 되게 이게 다 특허받은 거예요, 대부분. 특허받은 난로 제가 얼마나 이게 좋은 건지 한번 보여드릴게요. 자, 이게 난로 특허를 받은 건데, 부여에서 저희 난로를 보시려고 직접 올라오셨어요, 지금. 그래요? 여기 한국까지 오면 되게 멀었는데. 이 난로를 보고 확인하러 오셨어요, 지금. 한 20년을 썼어요. 지금 2개째 쓰고 있는데, 그래서 유튜브 보고 한번. 와, 유튜브 보고. 난로 쓰시면서 제일 불편했던 거, 20년 동안 쓰면서. 바람이 불어서 굴뚝에서 이제 바람에 이제 역풍방이 빨리 올라가면은 확 나오는 조정이 안 될 정도로 불이 세지는 거야. 조절이 안 돼. 쓰다 보니까 안에 내화벽돌도 이제 좀 아무래도 그렇죠. 다르게 되고. 내화벽돌 깨지고. 그래서 좀 깨지고. 근데 이유는 뭐냐면 이렇게. 다 깨지네, 안에가? 내화벽돌이 실은 영원히 쓰는 게 아니고 저렇게 쓰게 되면 2, 3년 있으면 다 이렇게 쏟아져요. 그럼 다시 교환을 해야 돼요. 내화벽돌이 보통 2, 3년이면 많이 뗄 경우에 이거를 떼다가 지금 난로를 교체를 하신 거예요? 네. 동기가 뭐예요? 교체한 동기가? 교체한 동기가 연기 냄새는 고소하고 미세먼지가 온 집안에 깔리는데 제가 가서 여기 닦아놓은 거예요. 이렇게 온 집안에 미세먼지가 깔리게 돼요. 앞에서 문을 열게 되면은 이것이 현실입니다. 많이 채워넣어도 돼요. 얘는 일반 벽난로에 처음 불 붙일 때 단점이 있나요? 밑에서 보통 불을 붙이고 하는데 이 난로는 위에서 불을 붙이면 타들어가요. 위에서부터도 밑으로 이렇게 불꽃이 밑으로 타들어가는 거예요? 타들어갑니다. 여기 캠핑용을 하나 넣어놓고 어디 불을 붙여요? 살짝만. 불 붙었잖아요? 이렇게 되면 이제 불 붙이는 게 끝난 거예요. 그럼 이러면. 그럼 이제 불을 닫고 이렇게 해놓으면 불이 자기가 이제 붙어서 내려갑니다. 쫙 밑으로. 근데 아주 간단하네요. 네, 불 붙이는 게 전 세계에서 제일 간단합니다. 위에서 불을 붙여요. 아주 간단하긴 하네요. 야. 와, 연기가 그냥 빠져나가네요. 이런 벽난로는 거의 처음 보는 것 같은데, 원리가 뭐예요? 요거는 이제 다중순환을 시키는데요. 하향순환 연소 방식, 저희가 이제 세계 유일한 특허입니다. 특허받은. 네. 그러면 어쨌든 이게 자연 순환에 의해서 이제 빠져나간다는 네, 거죠? 맞습니다. 이제 저희 특허 사항이고, 에어가 들어오게 되면 안에서 순환이 돼서 다중순환이 돼서 돌아가면서 타서 올라가게 돼 있는데요. 보통 난로는 이렇게 떼서 위로 타잖아요. 기존 난로는. 이거는 지금 보시다시피 불을 붙여서 밑으로 내려가서 여기서 회전을 해서 물고 있습니다. 그렇다 보니까 이것이 점화해서 거꾸로 장작에 가열하고 가연성 가스를 다 태워버려요. 그래서 다중순환을 하면서 완전 연소가 돼서 통나무를 넣어도 이게 밀가루처럼 다 분해시켜 버립니다. 천천히 태워도. 개발해
그것을 연속을 해서 저기 특허가 있다시피 쭉 개발을 해서 지금 현재 결과물이 여기까지 오게 됐습니다. 똑같습니다. 안쪽으로 이렇게 감어 들어가네. 이제 감아 들어가요. 네, 감어 들어가네. 안에서는 연기가 나요. 나는데 보세요. 감아 들어가죠 지금. 감아 안 나옵니다. 안 나와요. 안 나옵니다. 네. 근데 연기도 잘 보이지도 않지만. 네. 안 나와요. 안 나오고 이제 시스템이 지금 말려 들어가잖아요. 네, 말려 그래서 들어가요. 이 시스템으로 올리게 되면 여기 퍼펙트하게 빨아들이죠. 하게. 완전히 열었는데도요, 연기가 없네요. 진짜 불이 밑으로 이렇게 들어가고. 뚜껑을 열어놓고 했는데 연기가 안 나는 게 이거 조금 좀 불화 같은 느낌도 좀 들고. 그래서 네. 이것이 불가사의하다고 하고요. 안 보면. 네. 네. 그래서 이거 교체하신 아까 네. 유럽 난로 1000만원짜리 교체하신 분이 본인은 이 난로 얼마를 달라고 해도 본인은 샀을 거라고 합니다. 얼마나 타요? 일반적으로 난로를 하면은 이것이 얼마나 가냐고 하는데 이 난로는 불 조절이 바로바로 됩니다. 그래요? 예. 그리고 불을 줄여놨을 경우 통나무를 넣어놓게 되면은 그것이 하루 종일 아궁이 불 품고 있듯이 꾸물꾸물 품고 있어요. 그거 제가 좀 이따 보여드리겠습니다. 지금 보여주시면 안 돼요? 그럼 제가 보여드릴게요. 자. 온도계가 지금 이제 이렇게 올라가잖아요. 이게 500~600도로 올라가요. 500~600도가 넘어가요? 네. 불 조절이 가능해요. 에어는 위에서만 조절을 해요. 위에 있어요? 이거 조절하는 거. 네, 그래서 위에서 이제 조절을 했잖아요. 예. 하면 이게 바로 아궁이 불처럼 싹 살살살살살살살 잦아들어요. 느낌이 저기 네. 슬로비드? 예. 슬로 비디오. 슬로 비디오. 예. 그래서 그런 느낌이네요. 술술술술 내주잖아요. 그러면 저 불이 안 꺼지고 그 700~800도 불을 가만히 물고 있어요. 지금은 이제 나무가 숯이 형성이 안 됐는데 타면 숯이만 형성이 되면 계속 물고 있어요. 불꽃이 지금 점점 없어지네. 네, 그래서 저게 절대 안 꺼집니다. 이러면 이제 거의 계속하고 이제 또 떼우고 싶으면은 얘를 오픈을 하면은 이 불꽃이 거짓말처럼 또 쭉 살아나요. 저 열면요. 뚜껑을 열면. 네. 뚜껑을 열면 자 불꽃이 살아나는지 한번 볼게요. 뚜껑을 열었어요 지금. 야 이게 제가 육안으로는 안에 올라오기 시작해. 네, 막 보여요 저게 연기가 막 돌고 불이 근데 화면상 살아나네. 화면상 잘 안 보이긴 하는데 살아나네요. 근데 지금 불이 나무가 붙기 전이 돼서 그런데 불이 한번 붙으면요 그 화면이 바로 나타나는데 다시 한번 해볼까요? 네. 불을 세게 한 다음에 하면은 바로 올라가고. 아니 지금 보여요. 이제 보여요. 네. 그래서 얘는 통나무를 통째로 넣잖아요. 저녁에 퇴근할 때 넣어놓고 퇴근을 합니다. 아침에 9시에 보면 불이 있어요. 다시 나무를 넣고 지납니다. 떼우고 싶으면 열고 떼우고. 아니 불이 그렇게 약하면 네. 통나무 넣었을 때 네. 아예 불이 붙지 않는 거 아니에요? 아니요. 그것을 천천히 태워서 다 붙어가지고 다 밀가루처럼 분해시켜버려요. 지금까지 다 장점만 들었잖아요. 네. 사장님 보셨을 때 그래도 이거는 단점이 있다. 그러니까 뭐가 있을까요 이거? 자, 기능상의 단점이라고 하면 솔직히 단점이 없는 게 단점입니다. 단점이 없는 게 단점이다. 단 기능상으로. 이러신 고객들이 있어요. 근데 난로가 좀 길다. 이게. 네. 옆에가 그런데 튀어나오고. 이거는 우리 기능상 짧게 할 수가 없어요. 여기에서 요 정도 한 20cm 정도 긴데 그래도 이것이 전부 다 이렇게 신주 동을 깎아서 넣고요. 얘를 동을 깎아서 넣고 뭐 말씀을 못 하시는 거 보니까 단점이 없는 것 같아요. 고구마 구워 먹는 거고. 네. 고구마 구워 먹는 것도 있어요? 네. 고구마 계란 기능성이네요. 기능성. 야, 우리 기능 때문에 디자인은 못 바꾼다는 말씀이시죠? 그렇죠. 이 길이를 줄일 수가 없어요. 기능 때문에. 근데 그러면 크기는요? 크기는 이렇게 이제 작은 거부터 소형, 중형, 대형, 특대형, 또 주문을 하면은 초특대형 이렇게 큰 것까지 가능합니다. 평수하고 상관없이
불이 좀 꺼질 때 되면 연기가 많이 나와서 방안이 자욱할 수도 있는데 전혀 안 나오죠. 안으로 연기가 쑥 지금 들어가요. 계속 안으로 빨려 들어가. 맞습니다. 이게. 이 원리 때문에 그럼 쟤도 안으로 빨려 들어가는 거예요? 네, 그렇죠. 아, 야, 오늘 진짜 저도 이제 난로를 여러 난로 회사할 거를 좀 받긴 봤는데 여기처럼 이렇게 좀 특이한 건 조금 지금 처음 본 것 같아요. 와. 그래서 저희가 뭐 지금 보시다시피 뭘 숨기거나 아니면 요만큼도 과대 광고를 하는 것이 없습니다. 아유, 야, 오늘 진짜 새로운 기능이 있는 그런 난로를 갖다가 구경을 했습니다.